안녕하세요 여러분. 브라이스 캐년 자연이 빚어낸 경이로운 협곡의 세계로 초대합니다. 브라이스 캐년은 빼놓을 수 없는 야생동물 천국이랍니다. 우아하게 뛰노는 푸롱혼, 귀여운 노새사슴, 그리고 노래하는 다양한 새들이 여러분을 맞이할 거예요. 자연의 아름다움에 흠뻑 빠져보세요. 밤하늘도 브라이스 캐년의 자랑거리죠. 수많은 별들이 반짝이는 하늘은 마치 보석을 흩어놓은 듯 아름답습니다. 이곳이 왜 별 관측의 성지라 불리는지 금방 알 수 있을 거예요. 맑은 밤하늘 아래 우주의 신비와 함께 특별한 시간을 보내세요. 브라이스 캐년에서 잊지 못할 추억을 만들어 보세요. 다음 영상에서는 브라이스 캐년 여행을 위한 유용한 팁들을 알려드릴게요. 기대해 주세요.